내 양말. Dude, careful man. 정말 이거는 뛰는 내내 정말 영상 촬영하면 하고 싶었던 말이 있었어. 제발 여러분 마라톤 뛰면서 셀카 좀 찍지 마세요. 아 진짜 위험해요 그거. 국내 최초 마라톤 뛰고 나서 신발 언박싱. 내 생각에는 세 번째 발가락 완전히 너덜너덜해졌을 것 같아. 진짜 너무 아팠어. 아파. 발을 지났어. 발을 괜찮아. 발을 지난 걸 스트레칭은 어떻게 해? 이렇게? 이렇게. 괜찮아. 아니 여기. 신발 벗는데. 지금 온 다리가 지금, 자, 내 생각에 여기가 완전히 아작이 났을 것 같아. 지난번 하프 마라톤 때 여기 발톱이 빠져가지고 이미 피가 났는데, 여러분 좀 지저분하더라도, 지저분한 건 아니지. 이거는 정말 영광의 상처니까. 하나 둘 셋 땡. 뭐 심하진 않은데 예전에 여기가 피가 났었거든요 이렇게. 근데 생각했던 것보다는 뭐 아파. 근데 지금 굉장히 아파요. 네, 지금 이렇게 가만히 있어도 아픈데 뛸 때는 이게 얼마나 아팠겠어요. 근데 제가 생각했던 것보다는 여기 그 데미지가 크지가 않네. 자, 그러면 이왕 꺼낸 김에 우리 리뷰를 한번 해보도록 하겠습니다. 예, 이거는 정말 마라톤 뛰고 나서 바로 즉흥적으로 정말 리얼타임 리뷰 이런 거 없어 진짜. 제가 이렇게 지금 마라톤을 완주를 했습니다. 네? 2019년 스탠다드 차터드 홍콩 마라톤, 이거 풀마라톤. 자, 우선 이번에는 제가 와이드를 사서 신어봤습니다. 예전에는 카야노도 그냥 일반 샀었는데 이번에는 와이드야, 와이드. 토박스는 정말 너무 편했습니다. 진짜 너무 편했습니다. 와이드는 정말 여러분들이 뛰실 때 조금이라도 좀 불편함을 어퍼에서 느끼셨다면은 와이드 가시는 거 정말 강력하게 추천합니다. 그리고 발 길이도 제가 원래 275를 신는데요, 이거는 285, 네, 285를 샀습니다. 전반적인 피팅감 그리고 어퍼의 느낌은 좀 크게 신으니까 정말 너무 편했습니다. 대신에 저는 여기를 정말 끈만큼은 타이트하게 묶고 두 번 묶어서 여기는 좀 안정감을 잡아줄 수 있게 그렇게 세팅을 했고요. 전반적으로 굉장히 만족스러웠는데 조금 아쉬웠던 부분은 이 전족부에 쿠션감이 좀 부족한 느낌이 많이 들었습니다. 네, 제가 여기가 이렇게 닿는 미드풋 스트라이킹인데요, 여기가 닿을 때 좀 많이 뭐랄까 나중에 좀 아팠습니다. 그리고 초반에는 약간 쿠션감이 좀 부족하다라는 느낌이 좀 들었고요. 페가수스 35, 페가수스 34 같은 경우에 이 안에 줌 에어가 들어있는 경우에는 좀 뽀용 아니면 좀 약간 좀 살짝 뭐랄까 느낌, 발에서 우선 좀 쿠셔닝을 제공해주는 그런 느낌이 들었는데 여기는 좀 딱딱한 느낌이 들었습니다. 제가 알기로는 전족부에도 젤 쿠션이 들어가 있는 거로 알고는 있는데 그게 정말 마케팅용인지 그거는 모르겠는데 하여간에 이쪽에는 정말 너무 딱딱했습니다. 힐 쪽에는 뭐 컴플레인 할 거 전혀 없었고요. 그리고 접지력 그런데도 전혀 문제가 없었습니다. 그리고 안정감도 정말 뛰어났고요.
정말 전족부에 좀 쿠션이 좀 부족한 거 외에는 그렇게 막 뭐 컴플레인 할 거 전혀 없었습니다. 그리고 신발이 카야노에 비해서 굉장히 가벼웠기 때문에 가볍게 뛰고 싶은 분들에게는 권장을 해줄 수 있는 그런 제품 같습니다. 제 생각에는 이거는 하프 마라톤, 네, 하프 마라톤 뛸 때는 정말 좋지 않을까. 제가 그 전족부에 좀 통증까지는 아니고, 예, 통증까지는 아닙니다. 전족부에 약간 좀 쿠션감이 더 좋았으면 좋겠다라고 느낀 거는 약간 이제 30kg를 넘어가는 지점, 거기서 좀 그랬고요. 카야노를 그렇게 신으면 좀 나을까나? 네, 다음번에 기회가 되면 카야노를 한번 신어보고요. 그렇습니다. 예, 제가 이미 이 리뷰를 프리뷰를 한번 했었고 리뷰를 했기 때문에 뭐 똑같은 말 3번 하진 않겠습니다. 그래가지고 제가 그냥 마라톤을 뛰고 나서 바로 그 느낌, 그거를 이렇게 여러분들하고 공유를 해봤고요. 저는 정말 이 발톱이 빠졌을 줄 알았는데, 네, 그렇지 않았습니다. 예, 그렇기 때문에 이 토박스 쪽의 사이즈 그리고 피팅감 정말 좋았고요. 이쪽엔 혹시 무슨 서프라이즈가 있나 한번 그래도 마무리를 위해서 네, 양말. Hey dude, careful man. 네, 저 에티켓이 아무리 사진을 찍어도, 예? 저건 아니지. 자, 아니 이거 그냥 넣으려고. 이것도 다 넣으려고. 이거 뛰는 사람들, 참가하는 사람들 사진 찍는 거 이런 거 정말 에티켓. 그런 거 좀 조심하시라고 이렇게 촬영을 그냥 편집 안 하겠습니다. 그리고 진짜 정말 이거는 뛰는 내내 정말 영상 촬영하면 하고 싶었던 말이 있었어요. 제발 여러분 마라톤 뛰면서 셀카 좀 찍지 마세요. 진짜 위험해요 그거. 여러분 그거 정말 위험합니다. 이게 비유를 하자면은 고속도로에서 갑자기 갓길로 파킹하지도 않고 그냥 중간에서 멈춰버리는 거예요. 깜빡이 전혀 어떤 인디케이션도 없이 그냥 중간에 갑자기 딱 멈춰버리는 거예요. 저 그것 때문에 정말 크게 충돌할 뻔 2번 있었습니다. 제발 우리 에티켓 좀 가집시다. 네? 정말 에티켓은 정말 지켜야 합니다. 이게 그냥 매너 이걸 떠나서 이건 안전과 직결되는 거기 때문에 거기서 정말 그래도 빠른 속도로 뛰고 있는데 갑자기 정지해버려가지고 부딪히고선 이게 정말 추돌되고 이러면은 정말 위험합니다. 예, 여러분 정말 그 마라톤을 새로 시작하시는 분들은 정말 뛰고 건강하는 것도 좋은데 다시 뛸 때 다른 사람도 생각하고 에티켓을 배우는 것도 정말 중요한 거라고 생각을 합니다. 네, 중간에 제가 좀 흥분을 해가지고 여러분들에게 꼭 하고 싶은 말을 이렇게 나눴고요. 이쪽 발 괜찮은지만 확인을 하고 영상을 접도록 하겠습니다. 하나 둘 셋 땡. 깨끗해. 지금 이쪽에 아픈 거 전혀 없고요. 여기도 쓸린 거 전혀 없습니다. 저는 보통 여기가 많이 아픈데 그런 것도 없습니다. 만족. 굿. 저도 저렇게 할아버지 될 때까지 마라톤을 뛰고 싶습니다. 그렇기 때문에 무릎 관절을 젊었을 때 잘 보호를 해야 합니다. 할아버지 화이팅! 화이팅 할아버지!